सैकड़ों की संख्या में होटल पिछले कई सालों में, नहीं भी हो तो 25-30 सालों में बहुत सारे होटल हुए हैं। और अभी जो बात सामने आ रही है कि जो नियम कानून होने चाहिए थे वो बिल्कुल भी उनका पालन नहीं किया गया। एग्जिट जैसे एग्जिट नहीं है या एंट्रेंस बहुत छोटी है, जगह बहुत कम है, तो ऐसे में कई आरोप लग रहे हैं। और हमारे साथ बीजेपी के स्थानीय नेता नवीन मिश्रा हैं, उनसे बात करते हैं किस तरह के आरोप यहाँ पर लग रहे हैं। देखिए, सबसे बड़ी बहुत दुखद हादसा है। मैं सरकार की ओर से, राज्य के 9 करोड़ जनता की ओर से उन तमाम मृतकों को श्रद्धांजलि अर्पित करते हुए उनके परिवार के साथ हम खड़े हैं। इस इलाके के अंदर निश्चित तौर पे पिछली गवर्नमेंट के सरकार के समय में एक राजनीतिकरण के हिसाब से, वोट की राजनीति के हिसाब से इलाके के अंदर आपने ठीक ही कहा, न्यू मार्केट, पाकिस्तान और तालतला थाना, इस इलाके के अंदर में जो 2-3 रूम के फ्लैट थे वो खाली हुए, उसको गेस्ट हाउस बना दिया। जो छत खाली थे उसके ऊपर अनलीगल निर्माण किया गया, ऊपर में एलिवेटर डाला और गेस्ट हाउस बन गई। न तो फायर की समुचित व्यवस्था है, न निकलने और रहने की समुचित व्यवस्था है, न केएमसी की समुचित व्यवस्था है। केवल पैसा लेकर के तृणमूल कांग्रेस के जो लोकल काउंसलर थे, एमएलए थे, एमपी थे, काउंसलर थे, तृणमूल के नेता थे, इन लोगों ने ऐसा किया। हमारी सरकार आज 3 महीना 3 दिन हुआ है मात्र, और हम एक्शन में हैं। सारे फायर के लोग, सारे जितने पुलिस के रेस्क्यू करीब 70% लोगों को किया गया। ये बांग्लादेश के नागरिक है, मोहम्मदपुर के, ढाका के। देखिए अभी सामने खड़े हैं, ये लोग सब इस इलाके के अंदर आते हैं और इन लोगों को, इनोसेंट लोगों को पता ही नहीं होता है कि कौन सा लीगल है कौन सा अनलीगल है। इन लोगों से भी हम लोग अनुरोध करते हैं कि लीगल अनलीगल देख करके होटल में रुकिए, ताकि आपकी जान माल की सुरक्षा हो। बंगाल में ममता बनर्जी की सरकार नहीं, शुभेंदु अधिकारी जी की सरकार है, और हमारा काम टैक्स और पैसे से नहीं है। हमारा पहले आम नागरिकों को सुरक्षित और सुरक्षा देना। अभी ये जो नियमों का ये उल्लंघन हो रहा है, इसको कैसे ठीक करेंगे? सारी कमेटियां, पुलिस कमिश्नर आके गए हैं, फायर मंत्री आके गए, चीफ मिनिस्टर को हमने सारी जानकारी अपने मोबाइल से उनको सारी जानकारी मुख्यमंत्री जी को दे दिया है। बहुत मर्माहत है, दुखित है माननीय मुख्यमंत्री जी, लेकिन मैं आपको आश्वस्त करता हूं कि हर डिपार्टमेंट की कमेटी बनने जा रही है। अभी देखिएगा, फर्स्ट के डिपार्टमेंट ऑलरेडी जांच पड़ताल के लिए आ गई। पहले ये तो पता लगे कि आग का कारण क्या था। बारिश का समय है, ये शॉर्ट सर्किट था, कोई और कारण थे, कोई कम्युनिकेशन कोई मामला बना है। जांच पड़ताल खत्म होते इस इलाके के तमाम गेस्ट हाउस और होटलों के कागजात चेक किए जाएंगे, और जो भी अनियमितता होगा उसको सील कर दिए जाएंगे और उनको अरेस्ट कर लिया जाएगा। बुद्धिमान होंगे अभी से ही बंद करके भाग जाएं, सबसे बढ़िया काम है, वरना इस सरकार के अंदर में भागने का मौका किसी को मिलने वाला नहीं है। बड़ी बात कही जा रही है कि जितने भी होटल गेस्ट हाउस यहाँ पर हैं, वो अगर उनके पास वैध कागजात नहीं है, सही तरीके से काम नहीं चल रहा है, तो उनको यहाँ पर बंद किया जा सकता है। ऐसी बात बीजेपी की ओर से कही जा रही है। और यहाँ पर एक बांग्लादेशी भी हैं, आप हिंदी बात कर सकते हैं? हिंदी না বাংলা বাংলাদেশ। কোথা থেকে? আমি মোহাম্মদপুর থেকে, ঢাকা। এখানে আপনি এই হোটেলে ছিলেন? না, আমি ডিকে হোটেলে ছিলাম, আছি। কারণ দেখেছেন রাত্রেবেলা কি হয়েছে? আমি তো রাত্রি বেরোলাম, তো অন্ধকার, এখানে তো ইয়ে নেই, আমি আবার ডিকে হোটেলে চলে গেলাম। এবার কি মনে এইসব হচ্ছে? হোটেলে বলেছিল, কিন্তু ভালো না বলে আমরা ডিকে হোটেলে আসি। अच्छा, ये थोड़ा दूर में ठीक ठाक होटल में थे। इनका भी कहना है कि ये अच्छे होटल नहीं है, इसलिए यहाँ पर नहीं रुके। तो फिलहाल बहुत गंभीर जो सवाल खड़े हो रहे हैं, ऐसे बहुत सारे होटल हैं जहाँ पर नियमों की अनदेखी की गई सालों से, और फायर एग्जिट या फायर के जो नियम होते हैं, एंट्री एग्जिट के जो नियम होते हैं, उनका सही तरीके से पालन नहीं किया गया। तो ऐसे में पूरे इस इलाके में सरकार को देखना पड़ेगा कि आइंदा इस तरह की घटना ना हो और जो नियम कानून हो वो अच्छे से पालन किए जाएं। कैमरामैन लेसन के साथ अनुपम मिश्र, आज तक, कोलकाता। একবারে আমাদের সঙ্গে অনুপম রয়েছে, সরাসরি অনুপমের সঙ্গে কথা বলবো। অনুপম, তোমার এই রিপোর্টে আমরা দেখছিলাম যে সেখানকার মানুষজন কিন্তু বলছে, বিজেপি নেতা বলছে যে কতটা খারাপ অবস্থা। এখন এখান থেকে একটাই প্রশ্ন উঠে আসছে যে এতদিন ধরে যে তৃণমূল সরকার, তাহলে এই জায়গাগুলোর পেছনে কোনো নজর রাখলো না? এইভাবে যে রাস্তার উপরে যেভাবে হোটেলগুলো উঠেছে, সেগুলো নিরাপত্তার দিকে খতিয়ে দেখা হলো না? দেখো, বিজেপির সরাসরি অভিযোগ যে এই গোটা ব্যাপারটা, এখানে যে সারি সারি হোটেল বা গেস্ট হাউস হয়ে উঠেছে গত অনেক বছর ধরে, সেটা কিন্তু টিএমসির আমলে হয়ে উঠেছে। আর সমস্ত রুলস যেটা ফ্লাউট করেই এখানে গড়ে তোলা হয়েছে এই হোটেল আর গেস্ট হাউস করেই এখানে গড়ে তোলা হয়েছে এই হোটেল আর গেস্ট হাউসগুলো। আমি তোমায় দেখাই এই পুরো এলাকাটা, এখানে কিন্তু রীতিমতো বহু গেস্ট হাউস আর হোটেল আছে। আর বিজেপির একজন নেতার সঙ্গে কথা বলছিলাম, তিনি বলছিলেন এই আশেপাশের এলাকায় শুধুমাত্রই কিন্তু 500 হোটেল রয়েছে বা গেস্ট হাউস রয়েছে।
রয়েছে, যেখানে বেশিরভাগই এরকম যে রুলস থাকে, রেগুলেশনস থাকে ফায়ার ডিপার্টমেন্টের বিশেষত, সেই সব রুলস আর রেগুলেশনস কিন্তু মানা হয়নি বিগত অনেক বছর ধরে। আর যেরকম এক্সিট পয়েন্ট, এন্ট্রি পয়েন্ট, কতটা দূরত্ব থাকবে বা কত রুম থাকবে, ফায়ার এক্সটিংগুইশার থাকবে কি থাকবে না, কিভাবে থাকবে, এই সব যে যাবতীয় নিয়মগুলো আছে সেই সব নিয়মগুলো কিন্তু মানা হয়নি। এই সরাসরি অভিযোগ বিজেপির দ্বারা এখানে করা হচ্ছে। এই মুহূর্তে তুমি দেখতে পাচ্ছ অগ্নিমিত্রা পল মিনিস্টার এখানে রয়েছেন, তাপস রায় রয়েছেন মিনিস্টার, পূর্ণিমা চক্রবর্তী এসছেন, ডিজি ফায়ার অনুজ শর্মা তিনি বোঝাচ্ছেন এখন অগ্নিমিত্রা পলকে কিভাবে হয়েছে গোটা ব্যাপারটা। তো এই সব পুরো গোটা ব্যাপারটা এখন খতিয়ে দেখছেন অগ্নিমিত্রা পাল। তিনি হয়তো একটু পরে এসে আমাদেরকে বলবেন। আমাদের সহকর্মী তাপস সেনগুপ্ত সকাল থেকে এখানে ছিলেন, তো ওনার সঙ্গে কথা বলি। কি দেখলে তুমি প্রথমে এসে? দেখো, এখানে একটা এই যে বিল্ডিংটায় যাতে এই হোটেলটি চলছিল, এটি একটি হোটেল না, একাধিক হোটেল এখানে চলছিল। দ্বিতীয় তল, তৃতীয় তলে এই হোটেল ছিল এবং যেটা বলা হচ্ছে যে এটি একটি যৌতুগৃহতে পরিণত হয়েছিল এবং যার ফলে ভেতরে আটকে থাকা যারা মানুষ ছিলেন তারা কিন্তু অগ্নিদগ্ধ হয়ে মরেননি, কিন্তু বুঝতে পেরেছি। এখানে দেখো, যেটা সোজাসুজি তাপসও বলছে, তাপস এখান থেকে সকাল থেকেই ছিল যে অগ্নিদগ্ধ হয়ে মরেনি, সাফোকেশনে মরেছে। মানে ধুঁয়ো এরকম হয়ে গেছিল, বাইরে বেরোবার কোনো সুযোগ পাননি তারা। মানে ঘুমের অবস্থাতেই যখন তারা হয়তো উঠেছেন, বাইরে বেরিয়ে আসতে পারেননি, সেই অবস্থায় দম বন্ধ হয়ে তারা মারা গেছেন। তো এই গোটা ব্যাপারটা কিন্তু খতিয়ে দেখা হচ্ছে এই মুহূর্তে। অগ্নিমিত্রা পাল ওখানে রয়েছেন, তিনি এখন বোঝার চেষ্টা করছেন কি হয়েছিল গোটা ব্যাপারটা। আমরা একটু আগে নবীন মিশ্রা যে স্টেট কনভিনার আছেন ওনার সঙ্গে কথা বলছিলাম, তিনি বলছিলেন প্রায় 500টি হোটেল এখানে রয়েছে এরকম ভাবে, আর তার মধ্যে বেশিরভাগই হোটেল কিন্তু নিয়ম ফ্লাউট করেই গড়ে উঠেছে, এখানে টিএমসির আমলে গড়ে উঠেছে। তো সরাসরি যে অভিযোগ টিএমসির আমলে এই হোটেল বা গেস্ট হাউস এই যেভাবে গড়ে উঠেছে এই সব এলাকায় নিয়ম না মেনে, তো সেটা এখন অবধি বিজেপির তরফ থেকে করা হচ্ছে। এবার দেখার বিষয় হলো আগে পরবর্তীকালে কিভাবে কোন পদক্ষেপ নিয়ে এখানে কাজ করবে সরকার। সেখানে একটা যেটা শোনা যাচ্ছে, হয়তো এই যে হোটেলগুলো ছবি আমরা দেখতে পাচ্ছি, এই হোটেলগুলোতে যারা ভাড়া নিতেন বা যে পারপাসে এই হোটেলগুলো ভাড়া নেওয়া হতো, সেক্ষেত্রেও কি সঠিকভাবে পরিচয়পত্র যাচাই করানো হতো, নাকি সেখানেও রয়েছিল বড়সড় কোনো গলদ? জানা যাচ্ছে কিছু? দেখো, সেই ব্যাপারে এখনো পর্যন্ত সেরকম ভাবে জানা যায়নি, হয়তো সেটা এখন প্রেফারেন্স নয়। আগুন লেগেছে, মূলত আগুনের ব্যাপারটা, তো আগুন লাগলো কিভাবে সেটা খতিয়ে দেখা হবে। এরপরে দেখা হবে যে আগুন লাগার পরে যেই সব ব্যবস্থাগুলো নেওয়া হয় বা যেসব নিয়মগুলো রয়েছে সেই সব নিয়মগুলো সেই হোটেলে ছিল কি ছিল না, এক্সিট এন্ট্রি পয়েন্ট ছিল কি ছিল না, ফায়ার এক্সটিংগুইশার ছিল কি ছিল না, কোন জায়গায় ছিল, কিভাবে ছিল। তো এই সব এখনো মূলত মেন বিষয়। আইডেন্টিটি কার্ড নিয়ে ঢোকা বা বেরোনো এটা এখনো পর্যন্ত মেন বিষয় নয়, যদিও আমরা জানি যে কলকাতা শহরে এখন বেশিরভাগ হোটেলেই আইডেন্টিটি কার্ড ছাড়া হোটেলে থাকা যায় না। তো সেই ক্ষেত্রে ওর সম্ভাবনাটা একটু কম রয়েছে, কিন্তু মেন যে এইখানে বিষয়টা রয়েছে সেটা রয়েছে এই গেঞ্জি জায়গায়, এরকম একটা কনজেস্টেড এরিয়াতে